హాయ్ అండి. మాకైతే చెర్రీ బ్లాసమ్ స్టార్ట్ అయిపోయింది. అంటే ఎండిపోయిన చెట్టుకి మొత్తం పూలొచ్చేసాయన్నమాట. చాలా బ్యూటిఫుల్‌గా ఉన్నాయి. అన్ని చెట్లుకి రాలేదు. కొన్నిటికొచ్చాయి. ఇంకా కొన్నిటికి వస్తున్నాయన్నమాట. ఇదైతే మా ఇంటి ముందున్న చెట్టనమాట. చాలా వచ్చింది. నేను మార్నింగ్ మార్నింగ్ ఇలా పెరుగన్నం పెట్టుకొని నేచర్‌ని ఎంజాయ్ చేస్తూ తింటా ఉన్నాను. సో, ఎందుకో వీడియో తీయాలనిపించి తీశాననమాట. మీరు ఎంతమంది నేచర్‌తో టైమ్ స్పెండ్ చేస్తారో కామెంట్ చేయండి. ఒకవేళ మీకు కుదరకపోతే మేక్ సమ్ టైమ్ టు స్పెండ్ విత్ నేచర్. ఎందుకంటే మైండ్ అనేది చాలా రిఫ్రెషింగ్‌గా ఉంటది. అండ్ ఆల్సో మనకున్న టెన్షన్స్ అన్నీ మర్చిపోతాము. ఇఫ్ యూ లైక్ దిస్ వీడియో ప్లీజ్ డూ సబ్స్క్రైబ్.